엄마가 말씀하셨지. 밥 먹을 때 게임하는 거 아니라고. 어머님이 말씀하셨어. 짜장 먹기 싫다. 저기 있다. 여기. 오. 삼겹살 먹으러 들어간다. 배고파. 건우야. 건너. 사온 봐. 쌈밥도 있었네. 맛있겠다. 쌈밥 맛있겠다. 지금 냉면 먹을 거야. 근데 추웠다. 괜찮아. 밥 먹고 가자. 곱빼기. 이게 뭐야? 총가? 그런 거다. 엄마가 말씀하셨지. 밥 먹을 때 게임하는 거 아니라고. 어? 마. 어머님이 말씀하셨어. 짜장 먹기 싫다. 삐삐 걸렸어. 오, 건우야 그거 잘라야 돼. 안 그러면 못 먹어. 내가 자를게. 이거 아는 냉면이랑 다르네. 함흥냉면 맞는데. 아니, 다대기가 없어. 어? 다대기가 없는데? 왜 그래? 식초. 그럼 식초지. 양념이 다 돼 있나 보지. 먹어봐. 아버지가 말씀하셨지. 밥 먹을 때 게임하는 거 아니야? 어른이 먼저 억지에 먹는 거 아니라고. 와, 버리상머리 먹을게요. 잘 먹겠습니다. 내가 어리니까 먹으면 먹어. 이건 내 거 육수. 맛이가 어때요? 맛있네. 이거야 마성우 너네 집에서 했던 거 기억나? 어? 나 좀 봐주면 안 돼? 나 누구랑 얘기하니? 저기요? 여보세요? 마성씨? 아빠, 엄마가 좀 봐달래. 간종하고 말 안 해. 안 잘라도 돼? 해줘? 응. 이건 지금 물론 맛있어? 맛이 어때? 달라? 똑같지 않아? 근데 함흥냉면 맛이지? 콩가루 들어가는 거 같은데? 그런 맛이야? 달라? 콩가루 뿌렸어. 콩 맛나. 마성우 씨는? 아직 안 먹었어. 알아. 콩가루 뿌렸어. 잘하면은 시킬 수 있겠는데? 아빠 어리니까. 마성우 씨 무슨 맛이야? 달라? 달라. 고기 안 들고 먹는 걸로 컨셉 바꾸셨어요?
완전 맛있는데? 엄마 오이가 더 맛있어. 니 오이 싫어하잖아. 뭐야 갑자기 맛있어졌어. 이거 맛있는데 뭐 양념돼 있는 거 같아. 엄마야. 여기 설명하면 옷으로 갈아입나? 어? 잘 모르겠어. 탈력한 어디서 나왔냐고? 이 친구 아니야? 내가 생각하면 총알하고. 아빠 몇 번 쓸 수 있어? 한 10발 20발 되겠지. 나도 쓸 수 있어. 못 쓰면 그냥 가자 알차로. 저기 있다. 여기. 아 미안. 장작이 저기 있어서. 나도 그거. 나도 그거. 돈 많나? 아니야. 또 이상한 거 들었다. 왜 웃어? 오. 쥐기네. 이야. 아, 우와. 이씨, 너무 힘쓰는 거 아니야? 너 내일 몸살날 것 같은데? 다음에 하면 안 돼? 다쳐. 내 패쇼 신나졌어. 아무리 찾아도 안 보이는데. 오. 오. 처음부터 그렇게 하지 그랬어. 혼자 되는 게 필요 안 돼. 개운해? 삼겹살 먹으러 들어간다. 에이, 하지 마. 내가 준비할 건데? 저번에 안경이랑 이거 무슨 때? 이거 뭐지? 아, 개팩, 영양 찍지 말고. 불이 붙은 거야? 붙여야지. 아직 안 붙은 거지? 형아가 음료수 그거 달라 하는데 음료수 어딨어? 이거 안 됐잖아. 이거 없어? 네. 이 시간 왜 등에 동시에 어. 손 대고 누군지 맞추는 거지? 어. 자, 하나. 하나, 둘, 셋. 누구게? 맡아줘.
응, 나야. 자, 너 사기 칠래 뒤진다 진짜. 아니야. 자, 하나, 둘, 셋. 누구게? 엄마네 이거는. 오! 어떻게 알았지? 어떻게 알았어? 하나, 친절 느끼네. 하나, 둘, 셋. 이것도 엄마네. 아니야. 아닌데? 뭐야, 안다더니. 아니야, 누구야? 이거 맡아줘. 아니야. 틀렸어. 아니야, 나야. 이거 누구게? 맡아줘. 나야. 누구게? 저거는. 아니. 아, 신났는데 한참. 아빠가 게임을 시작해서 좀 있어야 되는데, 건우야. 근데 이제 배고프지? 나도 배고파. 밤 되니까 불이 더 선명해. 노래 있나? 장난 아니다. 엄청 좋은데? 뭐? 엄청 좋아. 엄마었어. 아까 아빠가 먹을 거 다 각자 집으로 그랬는데 다들 뭐 안 샀으면 아무도 음료수는 안 샀지. 그러니까. 아빠도 그건 깜빡했네. 없나? 음료수 같은 거? 냉장고에? 맥주는 많더라. 음료수는 없고? 응.